హలో నమస్తే వెల్కమ్ టు మై ఛానల్. ఇక్కడ మీకు ఒక మంచి యూస్ఫుల్ టిప్ చెప్పబోతున్నాను. టిప్ ఏంటంటే యాపిల్ని 6 మంత్స్ తర్వాత పిల్లలకి ఎలా పెట్టాలనే విషయాన్ని మీకు చెప్పబోతున్నాను. యాపిల్ని చిన్న పిల్లలకి అంటే 6 మంత్స్ తర్వాత బేబీస్కి మామూలుగా అందరూ ఏం చేస్తారంటే మిక్సీ చేసి దాన్ని పెడుతూ ఉంటారు. కానీ అక్కడ మీరు గమనించాల్సిన విషయం యాపిల్ కలర్ చేంజ్ అవుతూ ఉంటుంది. యాపిల్ కలర్ చేంజ్ అవ్వకుండా పిల్లలకి ఎలా పెట్టాలి అన్న విషయాన్ని మీకు నేను చెప్పబోతున్నాను. అలాగే ఈజీగా డైజెస్ట్ అవుతుంది, ఎక్కువ టైం కూడా స్టోరేజ్ ఉంటుంది. నేను చెప్పే టిప్ని మీరు ఫాలో అవ్వండి. సో ఇక్కడ యాపిల్ని తీసుకుని దాన్ని నీట్గా పీల్ చేయండి. సో ఈ పీల్ చేసిన యాపిల్ని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోండి. ఈ చిన్న చిన్న ముక్కలుగా కట్ చేసుకున్నప్పుడు అందులో గింజలు ఉండకుండా చూసుకోండి. ఇప్పుడు ఈ యాపిల్ ముక్కలను తీసుకెళ్ళి ఒక బౌల్ తీసుకొని ఆ బౌల్లో యాపిల్ ముక్కలను వేయండి. ఈ యాపిల్ ముక్కలు మునిగేంత వరకు తగినన్ని వాటర్ పోయండి. ఇలా తగినన్ని వాటర్ పోసిన తర్వాత ఈ బౌల్ని తీసుకెళ్ళి స్టవ్ పై ఉంచండి. ఇక్కడ గుర్తుంచుకోవాల్సింది స్టవ్ని హై ఫ్లేమ్లో కాకుండా లో ఫ్లేమ్లో ఉంచాలి. లో ఫ్లేమ్లో ఉంచి అలాగే దానిపై మూతను ఉంచినట్టయితే స్లోగా కుక్ అవుతూ ఉంటాయి. ఇప్పుడు 5 to 6 minutes తర్వాత ఈ బౌల్పై మూతను తీసి చూడండి. ఇక్కడ మీరు చూసినట్లయితే మరుగుతూ ఉన్న నీటిలో యాపిల్ ముక్కలు చూడండి ఏ కలర్లో ఉన్నాయి. మనం కట్ చేసినప్పుడు యాపిల్ ముక్కలు ఏ కలర్లో ఉన్నాయి, ఇప్పుడు కూడా అదే కలర్లో ఉన్నాయి, అంటే కలర్ చేంజ్ అవ్వలేదు. ఇప్పుడు మనం చేయాల్సింది ఏంటంటే యాపిల్ ముక్కలు ఉడికాయో లేదో చూసి ఒకవేళ ఉడికినట్టయితే స్టవ్ని ఆఫ్ చేసేయండి. ఇప్పుడు దానిపై మూత పెట్టి ఉంచండి. చల్లారిన తర్వాత మనం చూసినా కూడా యాపిల్ ముక్కలు అదే కలర్లో ఉంటాయి. ఇక్కడ చూడండి యాపిల్ ముక్కలు చల్లారిన తర్వాత కూడా అదే కలర్లో ఉన్నాయి అండ్ ఇవి చాలా సాఫ్ట్గా ఉంటాయి, చాలా టేస్టీగా ఉంటాయి. ఇక్కడ వాటర్ కూడా చూడండి తగ్గిపోయాయి. ఈ వాటర్ ఎలాంటి టేస్ట్ ఉంటుందంటే యాపిల్ పీస్ ఏ టేస్ట్లో ఉంటుందో అదే టేస్ట్లో ఉంటాయి. సో పిల్లలు కూడా చాలా ఇష్టంగా తాగుతారు ఈ వాటర్ని. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇప్పటి వరకు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ఇమీడియట్గా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.